겨울에 기침이 오래 가는 건 면역이 약해서가 아니라 몸의 균형이 깨졌기 때문입니다. 첫 번째, 공기부터 바꾸세요. 건조한 공기는 기관지, 점막을 계속 자극합니다. 습도는 40에서 50%, 과한 가습은 오히려 역효과입니다. 두 번째, 목을 따뜻하게 보호합니다. 찬 공기가 직접 닿으면 기침 반사가 더 예민해집니다. 얇은 목 보호만으로도 야간 기침이 줄어드는 경우가 많아요. 세 번째, 눕는 자세를 바꾸세요. 완전히 누우면 가래와 콧물이 뒤로 넘어가 기침을 유발합니다. 상체를 살짝 세운 자세가 도움이 됩니다. 네 번째, 전해질은 조금만 보충하세요. 기침이 길어지면 호흡과 수분 손실로 몸의 전해질 균형이 흐트러집니다. 맹물만 계속 마시는 것보다 소량의 전해질 보충이 회복에 도움이 될 수 있습니다. 기침은 약으로만 끊는 게 아니라 몸의 환경을 바로 잡아야 멈춥니다. 더 많은 정보를 원하신다면 구독, 좋아요 부탁드려요.